আগর বুজুর্গর কথা মনো অই গেছে। যে দেখছইন তফসিরে মজহরি, তফসিরে মজহরি লেখছইন সানাউল্লাহ পানিপতি তার নাম। অউ সানাউল্লাহ পানিপতি রহমতুল্লাহ আলাইহি, তান মুর্শিদ মির্জা মজহর জানে জানান রহমতুল্লাহ আলাইহি। আর অউ সানাউল্লাহ পানিপতি রহমতুল্লাহ আলাইহি, তান মুর্শিদে তানরে মায়া করিয়া আল্লামাল হুদা তান মুর্শিদে তানরে ডাকতা। আর হযরত শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি তানরে উপাধি দিছলা হাকিমে ওয়াক্ত, বয়হাকি ওয়াক্ত। যেমন ইমাম বয়হাকি রহমতুল্লাহ আলাইহি যে মর্যাদা আছে, বর্তমান যুগর বয়হাকি যদি থাকইন তে একমাত্র সানাউল্লাহ পানিপতি রহমতুল্লাহ আলাইহি। অউ কোন ব্যক্তির জবান থাকি বারাইছে, শাহ সাহেবের মুখ থাকি বারাইছে, হযরত শাহ আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহ আলাইহি মুখ থাকি বারাইছে। আর তান মুর্শিদ যে আছলা, তান মুর্শিদে তান উপরে তার আল্লামাল হুদা, যেমন এক হেদায়তের এক প্রতীক, এক নিশান। অউলা ব্যক্তিত্ব, কার নাম? এর নাম সানাউল্লাহ পানিপতি রহমতুল্লাহ। অউ সানাউল্লাহ পানিপতি রহমতুল্লাহ আলাইহি তান মুর্শিদ আছলা মির্জা মজহর জানে জানান রহমতুল্লাহ আলাইহি। অউ ব্যক্তি মায়া করিয়া তান অউ শাগরিদরে, অউ মুরিদরে, এখান চাদর দিছলা, আর লেপ দিছলা লেপ। মরবার সময় কইলে, "ভাই, এখন আমার মুর্শিদ কিবলা, আমার মুর্শিদ জানে জানান, যেইন আমারে লেপ দিছলা, রাজাই দিছলা, আর যেইন আমারে চাদর দিছলা, আমার মরার বাদে কাফনের মাঝে, আমার কবরের মাঝে আমার অউ লেপ, রাজাই, আর আমার অউ চাদরখান দিও।" তাইলে বুঝা যায় কুনু মাইনষে কবরো ইটা মাইনষে দেয় না, দেয়নি? মাতো না, মাতো, দেয়নি? কুনু মাইনষর কবরো কাপড় ছাড়া কুনটা দেয় না। কিন্তু আল্লাহর ওলিয়ে ওসিয়ত করছইন যে আমার মুর্শিদে রাজাই দিছলা, আমার মুর্শিদে আমার চাদর দিছলা, কেন আমার লাগি তবররুক, আমার মরার বাদে আমার কাফনো দিও, কাপড়ও দিও। ইলা বুজুর্গ অকলর তরিকা কিতাবের মাঝে আছে নি না নাই? আছে নি না নাই? ওটার নাম অইলো তবররুক। যেমন ফুলতলি সাব কিবলার মুখের পান সুপারি চাবাইল খাইছইন, যে খাইছইন এইন বুঝছইন, যে খাইছইন না এইন বুঝছইন না। এর লাগি আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেমন পেশাব মুবারক উম্মে আইমনে পান করছইন, উম্মে হাবিবায় পান করছইন, দুই রাওয়ায়াত আছে। উম্মে হাবিবায় পান করছইন নবীর পেশাব, রাত্রে ঘরো লুকাইল, কেউ কইতো পারে না। আর উম্মে আইমনে পেশাব পান করছইন, নবীয়ে কইছইন, "উম্মে আইমন, আমার পেশাব এমন জাগাত নিয়া ফালাও, যেখানো মাইনষে উড়ে না পারে না, দেখে না।" উম্মে আইমনে পেশাব লইয়া যায়, আর দেখইন পেশাবের মাঝে মেশক আম্বরের গরান করে, অউ পেশাব উম্মে আইমনে পান করছইন। আল্লাহর নবীয়ে জিগাইন, "ও উম্মে আইমন, কুনানো পেশাব ফালাইছো?" উম্মে আইমনে কইন, "ইয়া রাসূলুল্লাহ, পেশাব ফালাইবার মতো লুকাইল এমন কুনু জাগা পাইছি না। আমার পেট ছাড়া, আমি আমার পেটো হেফাজত করি গেছি।" আল্লাহর নবী এবং মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, তার নাম শারি আলাইহিস সালাম। নবীয়ে শরীয়ত জানইন, ফতোয়া জানইন, কিন্তু আল্লাহর নবীয়ে তো ফতোয়া দিলা না, হে হারামি, কিতা করছো? আল্লাহর নবীয়ে কইন, "ও উম্মে আইমন, আমার পেশাব যে পেটো হেফাজত করছো, মনো রাখছো, অউ পেট থাকি যত সন্তান বারাইবো, ইগুর জীবনে পেটো অসুখ বেমার অইতো নায়।" তাইলে বুঝা গেল পেশাব মুবারক, মাতইন না, মুবারক না, মুবারক না? নবীর পেশাব মুবারক, মুবারক দ্বারা তবররুক। আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের আবু তৈয়বা রাদিয়াল্লাহু তাআলা আনহু নবীরে শিঙ্গা লাগাইছইন একদিন। শিঙ্গা লাগাইছইন, নবীর ওজে সলবের বেমার, পিঠিত ধরা, কোমরো ধরা। নবীয়ে কইন, "আবু তৈয়বা, আমার শরীরো শিঙ্গা লাগাও, দেখি আমার রক্ত পাক না নাপাক, ভালা না বাদ দেখাও।" অনে আবু তৈয়বা শিঙ্গা লাগায়, লাগাইয়া রক্ত যে সময় তার মুখো আয়, ভিতরে গিলিলায়। আল্লাহর নবীয়ে কইন, "ও আবু তৈয়বা, আমার শরীরে রক্ত যেটা শিঙ্গা লাগাইয়া বার করিয়া মুখো আনো, মাটিত ফালাও না কেনে?" আবু তৈয়বা কইন, "ইয়া রাসূলুল্লাহ, আমি যে রক্ত টাইনা মুখের মাঝে আনি, ইটা আটকাইয়া রাখতাম পারি না, ভিতরে যায়নি, ভিতরে মিলাই বুঝিনি। আল্লাহর নবী, রক্ত খাওয়া হারাম, নবী হারামি কইন না, নবী তানে বাদ কুন্তা কইন না। আল্লাহর নবী বুঝছইন যে আমার রক্ত, আবু তৈয়বায় খায়রা, নবী বুঝছইন যে আমার রক্তর প্রতি মহব্বত, মায়া টানি গেছে গি, আর আকল জ্ঞান কমি গেছে গি, সরে পড়ছে। আর মায়া মহব্বত উপরে উঠে, ওটা মগলুবুল আকল। মগলুবুল আকল মানে আকলে কাম করের না, মাথায় কাম করের না। নবীর রক্ত মনে কইরা, তাজিম মনে কইরা, তবররুক মনে কইরা, ওখান টানি গেছে গি, মায়া বাড়ি গেছে গি। আল্লাহর নবী কইন, "ও আবু তৈয়বা, আমার শরীরের রক্ত তোমার শরীরের রক্তর লগে যত জাগাত গিয়া মিলবো, মনে রাখো, তোমার শরীরের লাগি দুজখের আগুন হারাম অইযিবো গি।" তাহলে আল্লাহর নবীর শরীর মুবারক রক্ত, সিঙ্গা লাগে, টাইনা রক্ত সাফ হারাম। যেলা শুয়রের গোস্ত খাওয়া হারাম, রক্ত ওলা হারাম, কিন্তু আল্লাহর নবীর শরীর মুবারক এই রক্ত বানাইছে। এই রক্ত মুবারক বিনা মুবারক নাই, বরকত বিনা বরকত নাই, তবররুক বিনা তবররুক নাই। মাতো না বাবা, তবররুক বিনা তবররুক নাই। নবীর শরীর মুবারকের রক্ত তবররুক। আল্লাহর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাহাবী অকল আইছইন দূর দেশ থাকি, আইয়া কইন, "ইয়া রাসূলুল্লাহ, আমরা একটা গির্জা ওটা ভাঙ্গিয়া করতাম মসজিদ, অনে আপনে আমরার লাগি এক ফুটা পানি করিয়া দেউক্কা, একটু ফু দিয়া দেউক্কা, আমরা ওখান ভাঙতাম, গির্জা ভাঙ্গিয়া মসজিদ করতাম, ওখান মেহরাব বানাইতাম।" আল্লাহর নবী ফু দিয়া দিছইন পানি। সাহাবায়ে কেরামে কইন, "ইয়া রাসূলুল্লাহ, ই যে সামান্য পানি দিছইন, আমরা দূর দেশের মানুষ, যাইতে যাইতে পানি ফুকাই দিবো গি, আর আমরা বাড়িও দূর, পানি যদি ফুকাই যায়, কমি যায় গি, তে কিতা করতাম?"